10 ปีลำ 20 ปีลำ หมายถึงว่า 10 ปี 20 ปีที่ผ่านมาหรืออะไรก็แล้วแต่ ต่างกับว่าไม่มีกิจกรรม ไม่มีงาน ไม่มีอะไร โดยเฉพาะงานบุญงานกุศล จะเป็นบุญงานมงคล งานอวมงคลอะไรก็ตาม ก็ไม่ค่อยได้พบได้เจอกัน ดังนั้นกว่าที่เราจะได้มาพบมาเจอกันเนี่ย ก็เรียกไม่ใช่ธรรมดา คนภาษาอีสานเพิ่นว่า 10 ปีลำ 20 ปีลำ บ่เห็นองค์มายามมัง ข้าวขึ้นเล้าจึงเห็นเจ้าเทื่อละยาม เพราะมีงานบุญงานกุศลงานซ่อยเหลือกัน จั่งได้เห็นกัน คนหมู่เฮาเจ้าค่อยสิเห็นกันก็ยามจนยามเจ็บยามจาก น้ำจิตน้ำใจที่เอื้อเฟื้อเผื่อแผ่ แบ่งปันซึ่งกันและกัน เพราะฉะนั้นเช้านี้ก็สิได้นำหลักธรรมคำสอนของการอยู่ร่วมกับสังคม อยู่ร่วมกับหมู่กับคณะ เพราะว่าเมืองไทยหมู่เฮาเจ้าค่อยเนี่ยมีความเป็นไทยเป็นอันหนึ่งอันเดียวกันอยู่แล้ว แต่ว่ากลุ่มชาติพันธุ์ แต่ละคนแต่ละท่านนั้นก็อยู่กลุ่มชาติพันธุ์โน่นนี่มั่ง อย่างอาตมาภาพดั้งเดิมเป็นกลุ่มชาติพันธุ์กวย พื้นเพอยู่อีสานว่าซั่น อยู่ศรีสะเกษ ภาษากวยเนี่ย กินข้าวนี่ก็ว่าจาโดย ดื่มน้ำเขาเรียกงวยเดีย อันนั้นภาษากวย ดังนั้นนำหมู่เฮาเจ้าค่อยหลากหลายกลุ่มชาติพันธุ์ หลากหลายภาษา หลากหลายข้อคิดข้ออรรถข้อธรรม แต่ว่าเราอยู่ร่วมกันได้ ก็ด้วยอาศัยหลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ที่เรียกกันว่าสังขาวัตถุ ธรรมะเป็นที่ตั้งแห่งการสงเคราะห์ ช่วยเหลือเจือจานซึ่งกันและกัน ซึ่งมีอยู่ด้วยกันสี่ข้อ สี่ประการ มีหยังแหน่โยม ธรรมะเป็นที่ตั้งแห่งการสงเคราะห์ประสานสมานสังคม ให้เป็นสังคมที่ร่มเย็นสงบสุข ก็มีอยู่ด้วยกันสี่ข้อ หนึ่ง ทาน ภาษาบาลีว่าซั่น คือการให้ สอง ปิยวาจา คือการพูดการเจรจา สาม อัตถจริยา ประพฤติตนให้เป็นประโยชน์ และสี่ สมานัตตตา หรือเว้ากันง่ายๆ เนี่ย หนึ่ง อบอ้อมอารี อบอ้อมอารี หมู่เฮาเจ้าค่อยอยู่นำกัน ต้องเอื้อเฟื้อเผื่อแผ่แบ่งปันซึ่งกันและกัน เพิ่นว่าน้ำพึ่งเรือเสือพึ่งป่า ตำราเล่า สัตว์พึ่งฝน คนพึ่งข้าว เจ้าพึ่งศาล ธรรมพึ่งโลก เลิกพึ่งธรรมนำสำราญ ดังนั้นหมู่เฮาเจ้าค่อยอยู่ผู้เดียวบ่ได้ ต้องอบอ้อมอารีกัน เพราะการอยู่กับสังคมตั้งแต่ สังคมคือตั้งแต่สองคนขึ้นไป ก็ถือว่าเป็นสังคมแล้วล่ะ เพราะฉะนั้นอยู่นำกันต้องอบอ้อมอารีกัน เอื้อเฟื้อเผื่อแผ่แบ่งปันซึ่งกันและกัน ที่ภาษาพระเพิ่นเอิ้นทาน ทาน การทานการให้ก็มีหลายอย่าง ให้วัตถุสิ่งของ ให้กับคนที่มีบุญคุณอุปการะคุณ ก็ถือว่าเป็นการให้ทั้งนั้นล่ะ หรือแม้กระทั่งการให้อภัยทาน สุดยอด ธรรมะ การให้ธรรมะเป็นทานก็อยู่ในลักษณะเนี้ย การให้ด้วยกันทั้งนั้น อบอ้อมอารีเด้อ อยู่นำกัน เอื้อเฟื้อเผื่อแผ่แบ่งปันกัน อย่าว่ากัน มีหยังก็ปรึกษาหารือกัน ค่อยแกะค่อยไงจั่งสิได้ก่อนคำ ภาษาอีสานเพิ่นว่าจั่งซั้น ค่อยแกะค่อยไงจั่งสิได้ก่อนคำ อยากจะได้ก้อนคำ อยากจะได้ทองคำแท่ง มันไม่ได้มาได้โดยความง่ายๆ นะ ต้องใช้วิริยะอุตสาหะ ความพากเพียร ความขยันพอสมควรละ เขาจึงบอกค่อยแกะค่อยไงจั่งสิได้ก่อนคำ คือค่อยๆ ทำไป ภาษาอีสานเพิ่นว่าค่อยแกะค่อยไง ค่อยแกะค่อยแทะไปทีละเล็กทีละน้อย เดี๋ยวมันก็ถึงทองคำจนได้ นั่นอบอ้อมอารี อันต่อมาวจีไพเราะ คำว่าวจีไพเราะคือการพูดการเจรจา การเว้าการจานี่ล่ะพี่น้อง เว้าจั่งใดสิเป็นประโยชน์ เว้าจั่งใดมันสิเกิดโทษ ดังนั้นก็ต้องเลือก คัดเลือก เลือกสรรคำเว้าคำจา พูดดีมีสาระ พูดดีมีประโยชน์ พูดแล้วประสานสมานสามัคคี พูดแล้วสร้างสรรค์ นั่นก็จะเอิ้นว่า โอ้วาจีไพเราะ โบร่ำโบราณเขาจึงบอกอยู่คนเดียวให้ระวังความคิดเด้อ อยู่กลางฝูงมิตรให้ระวังวาจา อยู่ผู้เดียวระวังความคิด อย่าคิดหลายเด้ ลางเทื่อก็บางคนเด้อ บ่แม่นสู่คู่สู่คนดอก คิดเตลิดเตะเลย คิดไปปุ้นไปพี้ คิดไปสำปะปินะ เขาจึงเอิ้นว่าอยู่คนเดียวให้ระวังความคิด อยู่กลางฝูงมิตรให้กะระวังวาจา อยู่กลางฝูงมิตร ญาติสนิทมิตรสหาย หรืออยู่กับชุมชนกับสังคม ต้องระวังวาจาเด้อพี่น้อง คำเว้าคำจาก่อนเฮาสิเว้านั่น เฮาเป็นนายของคำเว้าคำจา เป็นนายของคำพูด แต่หลังจากที่พูดแล้วเนี่ย คำพูดจะเป็นนายเรา ดังนั้นต้องระวังนะ ต้องระมัดระวัง ก็เรียกวุฒิภาวะ วุฒิภาวะของความเป็นผู้หลักผู้ใหญ่ วุฒิภาวะของความเป็นผู้นำ วุฒิภาวะของการเป็นผู้ตามอะไรก็แล้วแต่ นั่นเขาจึงบอกพูดดีมีประโยชน์ พูดดีมีสาระ พูดแล้วสร้างสรรค์ พูดแล้วประสานสมานสามัคคี แต่พูดแล้วไม่ดี ไม่มีประโยชน์ ไม่มีสาระ ไม่มีแก่นสาร ก็อย่าเว้าเนาะ ลางเทื่อมันเป็นความจริงอยู่ แต่บ่ทันสมควรสิเว้า ดังนั้นเขาจึงบอกให้เว้าถืกกาล ถืกเวลา ถืกบุคคล ถืกประชุมชน ถืกสังคม ก็สิเป็นการเว้า การเจรจาที่มีประโยชน์ นั่นก็เป็นข้อที่สอง สังขาวัตถุ ธรรมะเป็นที่ตั้งแห่งการสงเคราะห์ช่วยเหลือเจือจานสังคม ประสานสมานสังคม อันต่อมา อันที่สาม อัตถจริยา โอบอ้อมอารี วจีไพเราะ สงเคราะห์ชุมชน สงเคราะห์ชุมชน อย่างข้อยอยู่นี่ชุมชนวัดสำนักขุนเณร ตำบลสำนักขุนเณร อำเภอดงเจริญ จังหวัดพิจิตร หรือในเขตภาค 4 คณะสงฆ์ภาค 4 มีพิจิตร นครสวรรค์ กำแพงเพชร เพชรบูรณ์ หรือคณะสงฆ์หนเหนือกับภาคเหนือทั้งภาค มีหยังเฮาสิซ่อยเหลือกันได้ สงเคราะห์กันได้ การสงเคราะห์ก็มีหลาย สงเคราะห์ชุมชน สงเคราะห์ด้านวัตถุสิ่งของ สงเคราะห์ด้านกำลังสติปัญญา หรือกำลังเรี่ยวแรงที่เรามีอยู่ สงเคราะห์ได้หมดล่ะโยม นั่นเขาจึงว่าสงเคราะห์ชุมชน ชุมชนเขามีกิจกรรม มีงานหยัง เฮาสงเคราะห์ซ่อยเหลือได้ อย่างเช่น วัดวาอารามสงเคราะห์ เวลาเขามาจัดกิจกรรมงานภายในวัดในวา สิเป็นงานหยังก็แล้วแต่เนาะ เฮาก็สงเคราะห์อำนวยความสะดวกเพิ่น ผู้ถังกะละมังหม้ออยู่หม่องใด อ้าว ซ่อยเหลือกันไป นี่ก็เรียกว่าสงเคราะห์ชุมชน อย่าแล้งน้ำใจเด้อพี่น้อง บางคน โอ้ย มีเงินหลายร้อยล้านหลายพันล้าน บอกอยู่ผู้เดียวก็ได้ อยู่ได้ครับพี่น้อง บ่แม่นว่าอยู่บ่ได้ แต่ว่ามันอยู่แบบบัวแล้งน้ำ มีชีวิตแต่ไม่มีชีวา ว่าซั่นเถาะเนาะ ดังนั้นมีหยังสิสงเคราะห์ซ่อยเหลือชุมชน อย่างเช่นในช่วงนี้ เดือนมิถุนาเนี่ย วันที่เท่าใดนี่ คณะสงฆ์ก็สิมีการอบรมพระวิปัสสนาจารย์ที่วัดพระธาตุศรีจอมทอง วันที่ 4 มิถุนาหรือ 24 มิถุนาก็อภัย อยู่ประมาณนี้ ไป 45 วัน ก็เพื่อนสาธมิกหรือพระวิปัสสนาจารย์รุ่นแรก อย่างอาตมาภาพอยู่รุ่น ไปอบรมรุ่นที่ 9 ก็มีอะไรก็ช่วยเหลือกัน มีอะไรก็บอกเล่ากล่าวสิบกัน มีอะไรก็บอกแจ้งแถลงข่าวกัน เพื่อนสาธมิกที่ไปอบรมพระวิปัสสนาจารย์รุ่น 9 ที่วัดพระธาตุศรีจอมทอง โดยสมัยนั้นมีหลวงปู่ทองเป็นประธานวิปัสสนาจารย์ ก็มีอะไรที่เราจะสงเคราะห์ช่วยเหลือเจือจาน รุ่นต่อๆมา หรือสงเคราะห์ชุมชนอย่างอื่น ก็ทำได้ นั่นก็เรียกว่าสงเคราะห์ชุมชน อย่าแล้งน้ำใจเด้อ อย่าเห็นแก่โต อย่าเห็นแก่ได้จนเกินไป ให้พอไปพอมา สิเป็นคนมีเสน่ห์ได้พี่น้อง เนี่ย สงเคราะห์ชุมชน อันต่อมา วางตนพอเหมาะ โอบอ้อมอารี วจีไพเราะ สงเคราะห์ชุมชน วางตนพอเหมาะ การวางตัววางตนให้พอเหมาะเนี่ยก็มีสองอย่างได้พี่น้อง เหมาะจั่งใดแน่ล่ะ หนึ่ง ให้เหมาะกับวัย สอง ให้เหมาะกับหน้าที่ วางตัววางตนมีอยู่ด้วยกันสองประการ วางตัววางตนให้เหมาะกับวัย วัยของเราอยู่วัยไหน วัยต้น วัยกลาง วัยบั้นปลายของชีวิต วัยต้นไม่ศึกษาวิชาไว้ วัยกลางไม่หาทรัพย์กลับเพิกเฉย วัยแก่ไม่ทำบุญจุนเจือเลย ต้องนอนเกยหน้าผาก ทนยากนาน นั่นเขาจึงวางตนให้พอเหมาะ วัยต้นต้องเรียนเด้อพี่น้อง ต้องศึกษาหาความรู้ได้ คันบ่ได้เรียน บ่ได้ศึกษาหาความรู้ มันก็ขาดโอกาส มันเสียโอกาส โอกาสมันบ่ขาดดอก แต่มันเสียโอกาส เพราะฉะนั้นก็ศึกษาเล่าเรียน วัยต้นต้องศึกษาวิชาไว้ วัยกลาง วัยแห่งการสร้างหลักปักฐาน ประกอบสัมมาอาชีพ สานหลักแหล่งแต่งหลักธรรม และวัยบั้นปลายของชีวิต วัยของหมู่เจ้าข้อยพระพุทธศาสนาวางเอาไว้มีอยู่สามวัยเด้พี่น้อง วยะเนี่ยเป็นภาษาบาลีแปลว่าเสื่อม ดังนั้นมีอยู่ด้วยกันสามวัย หนึ่ง ปฐมวัยแรกเกิดจนถึง 25 ปี นี่เขาเรียกปฐมวัย ต่อมามัชฌิมวัยตั้งแต่ 26 ปีถึง 50 ปี เขาเรียกว่ามัชฌิมวัย วัยกลางคน วัยแห่งการสร้างหลักฐาน ต่อมาวัยบั้นปลาย มัชฌิมวัย ปัจฉิมวัย วัยสุดท้ายของชีวิต เป็นภาษาอีสานเขาบอกเป็นไม้ก็ไม้ใกล้ฝั่ง คันเป็นคนก็นั่งใกล้ห้วย ไม้ใกล้ฝั่งนั่งใกล้ห้วย มันเป็นจั่งใดล่ะโยม ไม้ใกล้ฝั่งนั่งใกล้ห้วย ไม้ใกล้ฝั่งจักมันสิล้มมื้อใดก็บ่ฮู้ละ เพราะหยัง เพราะตลิ่งมันโดนน้ำเซาะบ่อยๆ ก็เหมือนคนเราอายุพอสมควรแล้ว 50-60 ปีขึ้นไปแล้ว โรคภัยไข้เจ็บ มันก็เซาะ อันนั้นอันนี้แน่ โอ้ย สิลุกก็โอย นั่งก็โอย ปวดแข้งปวดขาดีพี่น้อง นั่นเขาจึงว่าไม้ใกล้ฝั่งนั่งใกล้ห้วย ก็คือคนไปนั่งใกล้ห้วย โอ้ย นั่งใกล้ห้วย จักสิตกลงห้วยเวลาใดก็บ่จัก นั่นเขาจึงบอกไม้ใกล้ฝั่ง ไม้ใกล้ฝั่งนั่งใกล้ห้วย นี่เขาจึงเป็นภาษาคนอีสานเพิ่นบอกไว้ สงเคราะห์ชุมชน วางตนพอเหมาะ นี่เหมาะสมกับวัย วัยบั้นปลายของชีวิตเนี่ย สิไปเต้นเตะเต้นดง หน้าฮ้านเวทีหมอลำอยู่ เด้อเด้อนั่งเด้อ ก็คือสิบ่แม่นเด้พี่น้องเนาะ วัยบั้นปลายของชีวิต วัยกลางสร้างหลักฐาน สานหลักแหล่ง แต่งหลักธรรมแล้ว วัยบั้นปลายของชีวิต ก็แต่งหลักธรรม ก็เข้านำธรรมะแล้วมาสู่จิตสู่ใจ เข้าวัดเข้าวา ทำบุญสุนทานไปซะแล้ว นี่ก็จึงบอกว่า วางตนพอเหมาะ อันต่อมาคือวางตนให้เหมาะกับวัย แล้วก็วางตนให้เหมาะกับหน้าที่ คันเว้าถึงหน้าที่ละโยม ทุกคนทุกท่านน่ะมีหน้าที่ด้วยกันทั้งนั้น หน้าที่ของชาวประมงคือหาปลา หน้าที่ของพ่อค้าคือหาผลกำไร หน้าที่ของศิลปินก็สร้างศิลปะ หน้าที่ของพระก็สอนมนุษย์ หน้าที่ของชาวพุทธก็ทำดี นั่นเป็นหน้าที่ เขาจะบอกหน้าที่ทำให้มนุษย์มีค่า หน้าที่ทำพาให้มนุษย์สูงส่ง หน้าที่นำพาให้มนุษย์ยืนยง หน้าที่ทำให้มั่นคงตลอดกาล ให้เหมาะสมกับหน้าที่ของเจ้าของ พูดถึงหน้าที่ เว้าถึงหน้าที่ มีอยู่ด้วยกันสองอย่างได้โยม หน้าที่เนี่ย หนึ่ง หน้าที่ที่เป็นเองโดยธรรมชาติ เช่นเป็นพ่อเป็นแม่ อันนี้บ่มีไผแต่งตั้ง บ่มีไผมอบหมาย ต้องทำ ปฏิเสธบ่ได้ดอก หน้าที่ของความเป็นพ่อแม่ หน้าที่ของความเป็นลูก หน้าที่ของความเป็นลูกศิษย์ลูกหา ต้องทำ บ่มีไผแต่งตั้ง อีกอย่างคือหน้าที่ที่ได้รับมอบหมายแต่งตั้ง เช่นเป็นกำนัน เป็นผู้ใหญ่บ้าน เป็นนายอำเภอ หรือเป็นพระสงฆ์องค์ข้าเจ้า มีตำแหน่งทางด้านการปกครอง เป็นเจ้าคณะ เป็นเจ้าอาวาส เป็นเจ้าคณะตำบล อำเภอ เจ้าคณะภาค เจ้าคณะหน หยังก็แล้วแต่ อันนี้ต้องทำ ต้องเฮ็ดได้ เพราะได้รับมอบหมายเป็นลายลักษณ์อักษรโดยการแต่งตั้ง คันบ่เฮ็ดก็บ่ได้ ละเลยมาตรา 157 ก็ว่ากันไป นั่นก็คือหน้าที่ที่ได้รับการแต่งตั้งมอบหมาย ดังนั้นทั้งสองหน้าที่เนี่ย ต้องทำ ต้องเฮ็ดได้ โบราณเพิ่นจึงสอนให้หมู่เฮาเจ้าข้อยไว้ ให้ทำกับสมหน้าที่ของเจ้าของ ทำให้ถืกกับหน้าที่ ทำให้พอดีกับหน้าที่ อย่าทำให้เกินหน้าที่เด้อ เฮ็ดให้พอดีกับหน้าที่ เฮ็ดให้พองาม พอไปพอมา อย่าให้มันเกินเลยหน้าที่ของเจ้าของ อย่างที่บอก หน้าที่ของชาวประมงหาปลา เป็นชาวประมงหาปลาได้พี่น้อง วิธีการหาปลานี่ มีหลากหลายเด้โยม บ่แม่นว่าสิทอดแหได้อย่างเดียว ดักไซก็ได้ ลากอวนก็ได้ ดักลอบก็ได้ อีโตงอีเติงก็ได้ โอ้ย ได้หมดแล้วล่ะ ปักเบ็ดก็ได้ นั่นวิธีการหาปลา หน้าที่ของชาวประมงหาปลา พ่อค้าก็ต้องหาผลกำไร เป็นพ่อค้าเขาก็ต้องหาผลกำไร เฮาเจ้าข้อยก็คือกัน เกิดมาหนึ่งชีวิตหนึ่งชาติเนี่ย หนึ่งชีวิตหนึ่งชาติ ก็ต้องหากำไรชีวิตให้เจ้าของแน่เนาะ หากำไรชีวิตด้วยพึ่งหลักธรรมคำสอนนี่ล่ะ ทาน ศีล ภาวนาเนี่ยเป็นกำไรชีวิตของหมู่เฮาเจ้าข้อย แต่ผู้ใดสิเฮ็ดได้น้อยได้หลายก็เป็นอีกเรื่องหนึ่ง นั่นเขาจึงบอกว่าหน้าที่ของพ่อค้าหาผลกำไร ศิลปินสร้างศิลปะได้พี่น้อง ศิลปินเป็นนักร้องนักแสดง แม้กระทั่งพระสงฆ์องค์เจ้าก็ต้องแสดง เฮ็ดจั่งใดให้เป็นศิลปะ ให้คนฟังได้เข้าใจ ได้มีความรู้ และก็มีส่วนร่วม นั่นเขาจึงบอกว่า หน้าที่ของพ่อค้าหาผลกำไร ศิลปินสร้างศิลปะ หน้าที่ของพระคือสอนมนุษย์ เป็นพระก็ต้องสอนมนุษย์ การสอนนั้นมีหลากหลาย อย่างเช่น อบรมบ่มเพาะ เทศน์ ปาฐกถาธรรม บรรยายธรรม นั่นก็เยอะแยะมากมาย พระพุทธเจ้าเว้าไว้ว่ามีตั้งสามสี่ข้อพุ้นน่ะ เฮาสิเลือกเอาข้อใดก็แล้วแต่ แต่ว่าเป็นพระก็ต้องสอนมนุษย์ การสอนคนที่ดีที่สุดคือการทำให้เห็นเป็นตัวอย่าง เขาจึงบอกตัวอย่างที่ดีมีค่ากว่าคำสอนเด้พี่น้อง อันสุดท้าย หน้าที่ของชาวพุทธคือทำดี ญาติโยมเป็นชาวพุทธ พุทธศาสนิกชน คนนับถือพระพุทธศาสนาต้องทำดีเด้อ ศีล สมาธิ ปัญญา ทาน ศีล ภาวนา ก็ต้องทำไว้ นี่เป็นข้อคิด ข้ออรรถ ข้อธรรมที่เอิ้นสังคหวัตถุ ธรรมะเป็นที่ตั้งแห่งการสงเคราะห์ช่วยเหลือ เจือจานประสานสมานสังคม ให้เป็นสังคมที่น่าอยู่น่าอาศัยร่มเย็น ดังนั้นเช้านี้ก็นำข้อคิดมาเว้ามาจา กับญาติโยมในรายการธรรมะรับอรุณ ระหว่างเวลา 7 นาฬิกาถึง 7 นาฬิกา 30 นาที ข้อคิดข้อธรรมข้ออรรถหยังก็แล้วแต่ ลางเทื่อก็หลากหลายภาษาแน่เด้อ มีทั้งไทย ไทยก็ไม่ค่อยแข็ง พูดไทยไม่ค่อยแข็งแรงเนี่ย พูดลาวแน่ เว้าลาวแน่ เว้ากวยก็บื้น เว้ากวยเนี่ย บื้นก็แปลว่าได้ เว้ากวยก็บื้น เว้าขะแมก็บื้น ภาษาอังกฤษก็ได้คำเดียวเนี่ย I love you เด้อ นอกนั้นบ่ได้ ดังนั้นเช้านี้ก็นำข้อคิดมาเว้ามาจา เป็นการแลกเปลี่ยนเรียนรู้ ในรายการธรรมะรับอรุณ ก็จะได้หลากหลายอรรถรส หลากหลายคำพูดคำจา หลากหลายผู้ที่มาบรรยายมาแสดง ญาติโยมก็สิได้ฟังผู้นั้นแน่ผู้นี้แน่ ก็รวบรวม นำมารวบรวมสังเคราะห์สงเคราะห์เข้าหากัน แล้วก็นำมาแยกแยะวิจัย อันใดดีก็เอาไปใส่ อันใดบ่ดี บ่ถืกบ่ควรก็บ่เอาไปล่ะพี่น้อง เป็นเรื่องปกติ เป็นเรื่องธรรมดาเนาะ ดังนั้นเช้านี้ก็นำข้อคิดมาเว้ามาจากับญาติโยม กับสิงหลานพันละน้อย มาเห็นท่งไฮ่ท่งนา ข้างหลังข้อยนี่ก็เป็นศูนย์การศึกษาพิเศษ จังหวัดพิจิตร ประจำจังหวัดพิจิตร หน่วยบริการอำเภอดงเจริญ ก็มีอาคาร สกร. อยู่ในวัดนี่มีอยู่สองหน่วยงาน แล้วมีกุฏิเรือนชีวาภิบาล หรือกุฏิชีวาภิบาลนั่นแหละ แต่ข้อยใช้คำว่าเรือนชีวาภิบาล เพื่อเป็นสถานที่รักษาพยาบาลเบื้องต้นพระสงฆ์องค์เจ้า แม้กระทั่งฆราวาสญาติโยมทั่วไป ศูนย์การศึกษาพิเศษประจำจังหวัดพิจิตรเนี่ย อยู่หลังที่อาตมาภาพพูดเนี่ย ที่เมื่อกี้เห็นอาคาร ก็มีนักเรียนมาเรียน พิเศษอะโยม พิเศษ โยมก็เข้าใจเนาะ คันว่าแบบไทบ้านเฮาก็คือพิการนั่นล่ะ ก็มีครูอยู่ประจำการอยู่สามท่าน และอัตราจ้างอีกสองท่าน ก็ถัดจากนั้นไปเป็น สกร. เดี๋ยวนี้ แต่ก่อนก็ กศน. เก่านั่นแหละ ข้อยก็ติด กศน. วันนี้ก็จะมีการปฐมนิเทศนักศึกษาใหม่ของ สกร. ในเขตอำเภอดงเจริญ อันนี้เป็นกิจกรรมมาเว้ามาจากับญาติโยมว่า ทางจังหวัดพิจิตร ทางดงเจริญ คณะสงฆ์เขามีกิจกรรมมีงานหยังแหน่ ไทบ้านมีกิจกรรมมีงานหยังแหน่ บอกเล่าเก้าสิบกัน เพื่อให้หมู่เจ้าข้อยได้รับรู้ แล้วก็นำไปประพฤติไปปฏิบัติ มีหยังก็ซ่อยเหลือกัน ในส่วนของกิจกรรมวัดสำนักขุนเณร ตำบลสำนักขุนเณร ก็จะมีกิจกรรมในช่วงวันที่ 28 29 30 31 พฤษภาคม และ 1 มิถุนายนเนี่ย ก็บวชเนกขัมมะปฏิบัติธรรม เนื่องในเทศกาลวันวิสาขบูชา สัปดาห์ส่งเสริมพระพุทธศาสนา ดังนั้นถ้าหากญาติโยมมีโอกาสมีเวลาก็มาร่วมประพฤติปฏิบัติธรรมนำกัน หรือจะร่วมอุปถัมภ์บำรุงก็ตามกำลังนะ ตามกำลังศรัทธา และวันที่ 29 พฤษภาคม เวลา 15 นาฬิกา ก็จะมีพิธีสวดพระพุทธมนต์อุทิศถวายแด่สมเด็จพระพันปีหลวง ก็จะมีทางหัวหน้าส่วนราชการจังหวัด และก็หัวหน้าส่วนราชการอำเภอ เป็นการสวดพระพุทธมนต์เวทีสัญจรของจังหวัดพิจิตร โดยบ้านเมืองและคณะสงฆ์ร่วมกัน อันนี้ก็เป็นกิจกรรม ดังนั้นก็แจ้งให้ญาติโยมท่านสาธุชนได้รับทราบรับรู้ ดังนั้นเช้านี้ข้อยก็นำข้อคิดมาเว้ามาจา ก็เป็นแบบลูกทุ่งลูกทุ่ง และข้อยบ่มีหยังหลายเด้อพี่น้อง เป็นแบบลูกทุ่งลูกทุ่ง บ่มีพิธีรีตองหยังหลายดอก เว้าไปเว้ามา ก็เวลาพอสมควรพอดีนี่ 7 นาฬิกา 30 นาที โอ้ ยังคิดฮอดเพื่อนสาธมิกที่เคยไปอบรมด้วยกันที่วัดพระธาตุศรีจอมทองรุ่นที่ 9 เนี่ย จะเป็นท่านพระครูโสภณ รับปริยัติ หรือพระครูวิวิทย์ประชานุกูลเนี่ย โอ้ย ก็หลายๆ ท่านด้วยกันเด้อ เอ่ยนามแน่บ่เอ่ยนามแน่ก็ต้องขออภัย สุดท้าย ช่วงนี้ก็สุดท้ายแล้ว ก็ขออำนาจคุณพระศรีรัตนตรัย บารมีคุณงามความดีจงปกปักรักษาคุ้มครองให้ทุกท่าน รวยรอดปลอดภัย สำเร็จราบรื่นเรียบร้อยรุ่งเรืองและร่มเย็นโดยทั่วหน้ากันทุกท่านเทอญ ขอเจริญธรรม